హలో, ఈరోజు నేను మీకు ఒక హెయిర్ డ్రైయర్ చూపించబోతున్నాను. హెయిర్ డ్రైయర్ అండ్ కోంబ్ అనమాట. జనరల్గా అయితే ఫస్ట్ నేను హెడ్ బాత్ చేసిన తర్వాత ఈ డ్రైయర్ యూస్ చేసి స్ట్రైట్నింగ్ కోసం స్ట్రైట్నర్ యూజ్ చేస్తాను అనమాట. ఇవి రెండు ఐకానిక్ కంపెనీ. ఓన్లీ స్ట్రైట్నర్ కావాలి అంటే ఐకానిక్ నిజంగా చాలా బాగుంటుంది. అండ్ ఇవి రెండు అవసరం లేకుండా ఒకటేసారి వర్క్ అయిపోవాలి అనుకుంటే కనుక ఇలా డ్రైయర్ అండ్ కోంబ్ మనం యూజ్ చేసుకోవచ్చు. అగారో కంపెనీది. నేను ఇప్పుడే హెడ్ బాత్ చేశాను, ఎలాగో మీకు కూడా ఒకసారి చూపిస్తే బాగుంటుందని చిన్న వీడియో చేస్తున్నాను. దీంతో కోంబ్ చేసుకుందాం. ఎలా ఉంటుందో మీతో పాటు నేను కూడా చూడడమే. నేను కూడా యూస్ చేయలేదు, ఇప్పుడే బాక్స్ ఓపెన్ చేసా అండ్ హెడ్ బాత్ చేసా జస్ట్ నౌ. ఫస్ట్ హెయిర్ని కొంచెం మంచిగా రబ్ చేసేసి, ఇప్పుడే నేను మందార ఆకు పెట్టుకున్నాను. ఇంట్లో చెట్టు ఉంది, జస్ట్ మందార ఆకు కొంచెం మెంతులు కలిపి పెట్టానన్నమాట స్మూత్నెస్ కోసం. ఇలా డ్రై చేసిన తర్వాత ఇప్పుడు ఇక్కడ ఉంటుంది ప్లగ్. మనకి 1 2 3 స్పీడ్స్ ఉన్నాయి. ఇందులోనే మనకి చక్కగా గాలి వచ్చేస్తుంది. కొంచెం ఇలా డ్రై చేసి కోంబ్ చేసుకోవడం. 2 in 1 అన్నమాట. గుడ్ థింగ్ ఏంటంటే టూ మచ్ ఇట్లా వేడిగా ఏం రావట్లేదు, మైల్డ్గానే వస్తుంది. అండ్ మంచిగా మనకి హెయిర్ కోంబ్కి ఎక్కడ జుట్టు ఊడిపోకుండా ఇక్కడ మనకి చూసారా రౌండ్ బాల్స్ కింద మంచి బ్లడ్ సర్క్యులేషన్ మంచిగా అవుతుంది రౌండ్ బాల్స్ వల్ల కోంబ్ చేయడానికి. ఇలా జస్ట్ ఏంటంటే ఆన్ చేసేసి పైనుండి కింది వరకు కోంబ్ చేస్తూ ఇలా అంటే ఇంకా స్ట్రైట్నింగ్ కూడా అయిపోతుంది అనమాట. మళ్ళీ స్ట్రైట్నింగ్ చేయాల్సిన అవసరం లేదు, డ్రై కూడా అయిపోతుంది. చూడండి, ఇలా అయిందో నేను కూడా చూసుకోవాలి. ఇప్పుడు ఇలా అంటే బాగానే వచ్చింది, స్ట్రైట్నింగ్ కూడా అవసరం లేదు. నేను అంతకుముందు డ్రై చేసి స్ట్రైట్నింగ్ చేసేదాన్ని. ఓకే, సో 2 in 1 ఇలా మనకి వర్క్ అవుతుంది అనమాట. నేను కూడా మీ ముందే ఇప్పుడే ఓపెన్ చేసి జస్ట్ డ్రై ఇంకా స్ట్రైట్నింగ్ రెండు ఒకే దాంట్లో చేసేసాను. నాకైతే నచ్చిందండి. 3000 రూపీస్ పడుతుంది మనకి బ్రష్. అంటే డ్రైయర్గా అలాగే మనకి కోంబుగా కూడా యూస్ చేస్తుంది. అండ్ ఈజీ టు క్యారీ అనమాట. ఎక్కడికి వెళ్ళినా సరే క్యారీ చేసుకోవచ్చు హ్యాపీగా ఇలా రోల్ చేసి. నాదైతే కొంచెం థిన్ హెయిర్ కదా, థిక్ హెయిర్ వాళ్ళకి ఇంకా బాగుంటుంది. అంటే లోపల వరకు పెట్టడానికి నాకు కొంచెం జుట్టే కాబట్టి చాలా ఫాస్ట్గా అయిపోయింది. థిక్ హెయిర్ ఉన్న వాళ్ళకి కూడా బాగుంటుంది. ఇలా 2 in 1 మంచి క్యారీ చేసుకోవచ్చు. చిన్న వీడియో ఇస్తున్నాను. మీరు కనుక హెయిర్ డ్రైయర్ కోంబ్ కొనాలి అనుకుంటే బెస్ట్ ఆప్షన్ వెళ్ళిపోవచ్చు. అగారో వాళ్ళది వాల్యూమైజర్ హెయిర్ డ్రైయర్ అనమాట. సో మీకు ఇవన్నీ ఆప్షన్స్ ఉంటాయి, చక్కగా చేసేసుకోవచ్చు అనమాట. ఎంత థిక్ హెయిర్ అయినా ఎంత థిన్ హెయిర్ అయినా కూడా మనం యూస్ చేసుకోవచ్చు. హెయిర్ని సెట్ కూడా చేసేసుకోవచ్చు, హీట్ చేసుకోవచ్చు. దాంట్లోనే కోమ్తో మనకి కొంచెం కర్లీలాగా కావాలి అంటే కూడా మనం సెట్ చేసుకోవచ్చు అనమాట. మామూలుగా అయితే దీని కాస్ట్ 3999, 4000 రూపీస్. ఇప్పుడు ఆఫర్లో మనకి 3000 రూపీస్లో వచ్చేస్తుంది. అమెజాన్ లింక్లో ఉంటుంది, అమెజాన్, ఫ్లిప్కార్ట్ ఎందులో అయినా ఉంటుంది. సో ఒకవేళ మీకు రిక్వైర్మెంట్ ఉంటే కనుక ఇలా తీసుకోండి, బాగుంటుంది. థ్యాంక్ యూ.